మధ్యప్రదేశ్ రాజస్థాన్లలో కాఫ్ సిరప్ కాటేసింది 14 మంది పిల్లలు మృతి చెందారు. ప్రాణాపాయ స్థితిలో మరికొందరు చిన్నారులు ఉన్నారు. అయితే రాష్ట్రాలను అలర్ట్ చేస్తోంది కేంద్రం. ఈ సిరప్స్ అండ్ మెడిసిన్ శాంపిల్స్ పై దృష్టి పెట్టాలి అంటుంది. ఔషధ తయారీ పరిశ్రమలో అధికారులు ప్రత్యేక తనిఖీలు చేస్తున్నారు. అన్ని రాష్ట్రాలతో సాయంత్రం కేంద్ర ఆరోగ్య కార్యదర్శి వీడియో కాన్ఫరెన్స్ నిర్వహించబోతున్నారు. కోల్డ్ రిఫ్ కాఫ్ సిరప్లో ప్రాంతక రసాయనాలు ఉన్నట్టుగా గుర్తించారు. దగ్గుమందులో 48.6% డైథిలిన్ గ్లైకాల్ ఉందని నిర్ధారణకు వచ్చారు. ఆ కాఫ్ సిరప్ని రాసిన మధ్యప్రదేశ్ డాక్టర్ అరెస్ట్ అయ్యాడు. కేసెన్స్ ఫార్మా ఉత్పత్తులను బ్యాన్ చేశాయి కొన్ని రాష్ట్రాలు.